양주 장흥에 위치한 마린보이 코다리 1번가라는 곳에 왔습니다. 저희 오늘 코다리 먹을 건데 그 외에도 동태 해물찜 전문으로 하는 곳입니다. 지금 저녁 시간이라서 조금 어두운 게 있긴 한데 이 저 멀리서부터 다 한눈에 보이거든요. 그리고 대표적인 메뉴는 이렇게 있고 안쪽에 들어가서 또 메뉴 또 보여드릴게요. 코다리 맛있다는데? 안녕하세요. 아, 네. 오늘 유튜브 찍어달라고 하셔가지고. 네. 자리는 아니 잠깐만. 사장님, 저희 코다리 시래기 조림 주세요. 네네. 물 따뜻하다고? 어. 여기 대표 메뉴가 코다리 조림인 거죠? 네, 하고 해물하고 김도 괜찮아요. 지금 많이 그래? 나가요. 네. 가보리가 들어가는 게 해물 아구찜은 어디 있어? 아, 이건가요? 아, 여기 오른쪽 위에. 진짜. 네. 네. 갑오징어하고 같이 들어가면 더 맛있고. 이제 안에 고니 해물 다 들어가는 거고요. 이렇게 해물을 좋아하시는 분이 이렇게 시키시고 네네. 아구에 이제 갑오징어를 추가하셔서 드셔도 돼요. 예. 이렇게. 오늘 나오는 거는 코다리 조림에 시래기 같이 나오는 거죠? 네네. 그리고 거기에다가도 코다리에다가도 갑오징어를 조금 추가해서 해물을 넣어서 드셔도 맛있어요. 갑오징어 자체가 일반 오징어보다는 부드럽고 네네. 연하니까 네. 쫀득한 맛에 많이들 이렇게 시래기랑 감아서 드시거든요. 거기에 이제 콩나물 이제 빨갛게 묻히지 않은 걸로 같이 곁들여서 드시면 더 맛있고요. 근데 그 방금 말씀하신 거는 코다리 갑오징어 조림인 거네요? 예, 근데 추가로 넣을 수가 있어요 메뉴에. 아, 시래기를요? 예, 시래기에다가 갑오징어에다가 코다리를 같이 이제 메뉴에다 추가 메뉴로 넣으시는 거예요, 고객님들이. 예, 추가로 넣어주세요 하시는 메뉴입니다. 네. 처음에 밑반찬은 기본적으로 가져다 주시나 봐요. 추가 반찬만? 네, 알겠습니다. 네네네네. 깨끗한 부분만. 지금 뭐 하신 건지만 좀 알려줄 수 있나요? 초벌한 건 네네. 재벌하는 과정이에요. 초벌을 하고. 초벌을 이제 네네. 해놓고 간이 돼야 되니까 다시 네. 데피는데 이것도 이제 은근하게 데펴야 간이 되니까 간이 안 되면 좀 맛이 덜하겠죠? 네네. 아, 이거 다 방법이 있는 거네요? 방법은 나름 있긴 하죠. 네, 그 노하우. 네. 저번에 한번 와서 먹었는데 맛있더라고요. 아, 그렇군요. 오신 분이 또 오신 블로그로 한번 왔는데 이제 제가 개인 채널 유튜브 하는 게 있어서 올려드리겠다고 하고 또 온 거거든요. 말씀드리고. 네네. 그러면 시래기도 이렇게 한쪽으로 다 따로따로 이렇게 조리하시는 거네요? 아무래도 이 시래기도 이제 미리 양념을 다 해놓은 거고 네네. 이렇게 데펴서 나가는 건데 아, 근데 이것만 대충 데피면 맛이 없으니까 네네네.
이제 은근하게 이렇게 드시는 거예요. 아, 알겠습니다. 아, 감사합니다. 이거 솥밥은 몇 분 정도 하는 거예요? 7분 50초요. 7분 50초요? 네. 이게 그러니까 코다리 조림 시래기 추가된 거 맞죠? 정확한 명칭은 코다리 시래기 조림? 이는 없어서 그냥 코다리 조림에 시래기를 추가한 거. 예, 알겠습니다. 딱 봐도 맛있게 생겼네요. 그럼 사장님 이거 그럼 코다리가 결국은 그 키핑 코다리가 결국 명태 황태 안 건드리고 알겠습니다. 명태 말린 거, 아 명태 말린 거. 얼린 거라. 네네네. 알겠습니다. 맛있게 드세요. 네. 시작할 때 방식을 조금 설명해드려도 될까요? 그럼요. 사장님 아까 그럼요. 이게 좋아요. 방법이 너무 좋은데 우리는 딴 쪽으로 다르게 네네. 같은 코다리 1번지지만 아니요, 혹시 얼굴 나오셔도 괜찮아요. 아니 저는 그럼 여기까지. 제가 유튜브를 하고 있기 때문에 제가 그러시구나. 딴데 저기 꽃을 하기 때문에 아까 우리 사장님이 되게 좋은 방법으로 이 시래기도 한번 삶은 상태에서 한 40분 정도 삶아서 네. 깨끗이 세척을 한 다음에 거기에다가 코다리만의 또 다른 소스를 넣어서 양념을 다시 해요. 네. 그래서 이렇게 우리 동그랗게 도시도시 뭉쳐놨다가 숙성시켜서 여기 이제 코다리가 초벌된 상태에서 다시 재벌할 때 넣어가지고 양념을 또 깊이 있게 한 8분 정도 7분에서 8분 정도로 다시 졸여요. 이제 다른 양념을 조금씩 가미를 해서 근데 다른 집의 방식하고 조금 다르게 저희는 국물을 조금 있게 해요. 이게 콩나물이나 같이 들어갔을 때 묻혔을 때 그 양념 맛이 더 맛있게 배이기도 하지만 모든 야채들과 반찬의 조화가 좀 잘 맞고요. 김은 또 요즘 비싸잖아요. 좀 구하기도 힘든데 저희는 김도 직접 지방에서 하시는 분들이 공수를 해가지고 조금 더 김도 맛있다는 말씀을 많이 들어요. 근데 그 재료 자체가 조금씩 더 맛있게 되는 것 같아요. 양념을 졸일 때 시간이나 이 조절을 참 잘하셔요, 저희 사장님이. 그런 것도 있고, 또 좋은 날은 또 기분 좋으면 조금씩 또 변해드리고 막 그러니까, 이게 마음이 좀 음식 드릴 때 마음, 그게 좀 있는 집이에요. 저희는 코다리 1번가 중에서도. 알겠습니다. 맛있게 제가 드세요. 이거 잠깐 꽂아주세요. 어머, 우리 씨. 마이크. 얼굴 안 나. 안 나요. 왜냐면 저는 얼굴은 저도 딴 데는 안 나요. 네네네. 판매를 하는 거. 알겠습니다. 감사합니다. 네, 저도 감사해요. 네. 새우. 설명을 너무 잘하시는 것 같아요. 먹어봤으니까. 아, 다른 데는 너무 졸여서 주시니까. 아, 약간 흔들리게 되는 거. 이제 콩나물 가지고 좀 묻혀서 드시라고. 음. 드신 분들이 네. 손님을 아, 계속? 왜냐면 근데 실제로 맛이 있어가지고. 네. 네. 아, 제가 사실 맛없으면 잘 안 먹거든요. 개인적으로. 그리고 실장님이 밥을 또 얼마나 맛있게 하는지 속없이 아, 솥밥이요? 맛있게 대로 신경을 많이 써요. 네네. 엄청 크네. 이것도 뭐 엄선에서 어디서 가져오시는 게 따로 있으신가 봐요. 예, 여기 코다리도. 코다리에는
네. 대주시는 상품이긴 한데 또 그 중에서도 좋은 걸 많이 보내주시고요. 네네. 덕장에서 똑같이 말려도 이 말리는 스타일들이 다 있으실 거예요. 아, 근데 건조했을 때 네. 잘못 말리면 꾸들꾸들하게 묵진내가 나요. 코다리 종류나 뭐 말린 형태도. 근데 여기는 제가 이렇게 개봉을 해서 냉동에서 해동시켜서 다듬거든요. 네네. 이게 손질을 약간의 진어림이 띄고 이러다 보면 냄새가 안 나요. 아, 또 이게 그런 미세한 조금 차이가 있어요. 드시다 보면 쩐내 난다는 말씀이 있잖아요. 우리 네네네. 멸치도 오래되면 냄새 나는데 맞아요. 저희 집 여기 코다리 오는 아이들은 이게 냄새가 없어요. 그러니까 잡내가 없어요. 아. 그러니까 말리실 때도 아마 제대로 된 해풍에서 말리시겠지만 또 음선하시는 분들이 아무래도 다 골라서 좋은 데 가서 말리신 걸 가져오시겠죠. 아. 체인이 이게 대주시니까. 근데 네네. 저희 코다리 일본가가 다른 코다리 집들보다는 제가 보면 좀 통통하고 향이 일반 비린내 이런 게 안 나는 거. 일단 엄청 커요. 그쵸. 네. 이게 두 분이 드시면 양이 많다는 분들도 있고 어떤 네. 분들은 많아도 하나 더 먹겠다는 분도 계시는데 아. 문제는 1인이 추가가 안 된다는 거. 아. 무조건 2인이라는 거. 네. 근데 충분히 드십니다. 오셔서 맛이 저도. 있어가지고. 네, 그렇죠. 이거 맛있게 먹는 방법이 또 따로 있는 거죠. 그 김 같은 거에 해가지고. 그렇죠. 이렇게 김에 우리 가메기들이 순서가 있듯이 이렇게 한번 김에 해줘. 해가지고 김 한번 여기다 한 번만 말씀해 주시면 저희가 한번 해볼게요. 아, 저희 같은 경우는 반찬이 매번 똑같이는 안 나가지만 이 콩나물은 기본이에요. 네. 이게 밥을 올리시고 네. 밥을 너무 많이는 하지 마시고 코다리 위주로 좀. 예. 여기다 하는 게 낫지 않아? 그렇죠. 접시? 예. 그리고 시래기를 한 줄기 묵직하게 올리시고, 예. 거기 콩나물을 여기다 살짝 묻히시고, 이 하얗게 생긴 콩나물을 양념에 한번 묻히시고, 예. 조화가 딱 예. 좋다. 그렇게 양념이 좀 예. 되니까. 들어가니까 예, 거기에다가 또 오뎅이나 이렇게 나물 좋아하시면 이렇게 제 밑반찬이 있으니까 본인의 이거는 기호에 따라서 예, 다른 근데 거네요. 잘 이렇게 드시면 또 맛있다고요. 예. 요거 하나 정도는 나물 하나 정도 올리시고 이 기호예요. 이거는 덜 올리셔도 돼. 아까 그것만 올리셔도 돼요. 그렇죠. 또 맛있는 김을 또 욕심 내시는 분은 2장을 올리시고 포기해서 드시는 분도 있는데 그것만 드셔보셔야 코다리 넣었어? 예. 코다리 안 넣으셨어요? 안 예, 코다리 안 넣으셨어요. 안 넣었는데? 양념을 한번 묻히시고 코다리만 싸서 드시는 분이 더 많아요. 두껍긴 어머니 하다. 입에 들어가시면 네, 이렇게 먹으면 되겠네요. 네, 알겠습니다. 그렇게 드시면 돼요. 네. 네. 아. 엄청 굵다. 살이 많고. 시래기도 맛있고 양념도 진짜 잘 배어 있어가지고 맛있습니다. 선생님 뭐 여쭤보고 싶은 게 맵기 조절 있잖아요. 이거는 맵기 몇 단계예요? 몇 단계로 만들면 또. 아 기본이에요? 아, 아, 이거는 기본. 기본이고 여기서 좀 조금 덜 맵게도 할 수는 있어요. 얘기를 하면 예. 알겠습니다. 몇 단계를 적어놔야 되겠다. 신라면 뭐, 맛, 뭐 이런 거. 아니요 그런 건 아니고 이거 기준으로 제가 먹었을 때 예, 이게 이제 보통 맛이에요. 보통이고 여기서 또 어떻다 그런 걸 예, 조금 그냥 완전 덜 맵게도 할 수 있어요. 네. 청양고추를 좀 덜 넣고 덜 맵게는 할수 이게 청양고추인가 봐요. 아까 여기 보니까 아예 매운 거 좋아하는 사람도 있거든요. 네. 그런 분들 다시. 말씀하시면 더 네. 맵게 해드려요. 네, 됐어.